పెసరపప్పుతోటి చిప్స్ చేసుకునే విధానం. పెసరపప్పు ఉడకబెట్టుకున్నాం ఒక 10 నిమిషాలు. ఒక కప్పు తీసుకున్నాం. ఒక కప్పు పెసరపప్పు తీసుకొని ఉడకబెట్టుకున్నాం. ఉడకబెట్టుకుంటే ఇలా అయింది. ఒక కప్పు ఉడకబెట్టుకున్న పెసరపప్పు, 2.5 కప్పులు గోధుమ పిండి, నువ్వులు 2 చెంచాలు, ఉప్పు తగినంత, కారం 1 చెంచా, ఈ విధంగా కలుపుకోవాలి. ఒక 3 స్పూన్ల నూనె పోసుకున్నాం. చపాతి పిండిలాగా కలుపుకోవాలి. కలుపుకొని ఒక 10 నిమిషాలు పక్కకు పెట్టుకోవాలి. పిండి 10 నిమిషాలు నానింది. ఇట్లా ముద్ద చేసుకొని చపాతీలాగా చేసుకోవాలి. చపాతీ పిండిలాగా కొద్దిగా మందంగా చేసుకొని పొడి పిండి చల్లుకొని చపాతీలాగా చేసుకోవాలి. ఇట్లా చపాతీ చేసుకున్నాం కదా, చేసుకున్నాక ఇట్లా పౌడర్ చల్లుకోవాలి. ఉంటే ఇట్లా అతుక్కుంటుంది. ఇట్లా కట్ చేసుకోవాలి. ఇట్లా ఇష్టపడతారు. కరకరలాడే చిప్స్ తయారైనాయి. మీ చిన్నపిల్లలు ఇష్టం కొద్దీ తినే చిప్స్ చేసుకోండి, చాలా బాగుంటాయి. పిల్లలకు పెద్దలు కానీ ఇలాంటి చిప్స్లు మేము ఎన్నో రకరకాలవి చేసి చూపిస్తాం. మా వీడియో చూడండి.